고기를 잡으러 바다로 갈까나고. 오늘은 아주 기분이 좋구만. 왜냐하면 내가 어제 이 낚시로 이렇게 거대한 물고기를 잡아먹었거든. 아차차차차, 이러고 있을 때가 아니지. 오늘 준비한 게임이 뭐였더라? 시스템! 바다 그림에 숨겨진 한자 맞추기입니다. 그렇다면 나의 이 화려한 낚시 실력으로 물고기를 낚듯이 오고기 녀석을 휘리릭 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 뽕 하고 낚아버리면 되겠구만. 뛰어왔더니 덥다 더워. 이런 날은 시원한 계곡이나 바다에서 이렇게 수영을 해야 하는 건데 어디 놀러 갈 만한 곳 없나? 없긴 왜 없어. 바로 이곳 게임 세상 속에 준비되어 있지. 너를 위한 수영 장소 바로 여기 게임 속 문제에 있다 이 말이야. 어때? 영원히 거치기 딱 좋겠지. 나 참 어이없네. 난 반드시 한자 게임들을 모두 풀어서 세상으로 나갈 거야. 그러니까 이상한 말 그만하고 빨리 문제나 내시지. 뻥이다. 아주 그냥 내가 수영을 시켜준다고 해도 난리가. 자, 어쨌든 그럼 이번 한자 게임을 설명해 주도록 하지. 이번 한자 게임은 바로 바다 그림 맞추기 게임이다. 물은 산에 있는 계곡에서 강으로, 강에서 바다로 흐르게 되지. 그렇다면 넌 이 그림들을 보고 내가 숨겨둔 한자들을 찾아야만 한다. 그럼 어디 게임을 시작해보지. 첫 번째 문제입니다. 다음 그림을 보고 숨겨진 한자를 찾아주세요. 계곡에 물이 한 줄기가 아니라 여러 줄기로 흐르고 있네? 꼭 모양이 뭔가 숨겨진 것 같은데. 그렇담 물을 따라 손가락으로 선을 그려보면 어라! 선이 3개! 이 한자는 바로 내 천자야. 정답은 바로 내 천. 정답입니다. 내 천. 연못이나 계곡을 뜻하는 한자입니다. 소리는 천입니다. 역시 내 천이 맞았어. 물줄기의 모양 덕분에 맞출 수 있었어. 두 번째 문제입니다. 이번엔 엄청 큰 다리가 있잖아. 배도 떠 있고. 어라, 잠깐만. 서울에서 이렇게 큰 다리를 봤었는데. 한강 위에 다리가 크게 세워져 있었고 배도 다니고 있었지. 지금 그림도 한강과 비슷해 보여. 강이라 생각하고 다시 보면 우와, 이번에도 한자가 숨겨져 있었구나. 다리와 배에 선을 그어보면 알 수 있지. 이 한자는 바로 강. 정답입니다. 강. 강을 뜻하는 한자이며 소리는 강입니다. 역시 강이라는 걸 알아서 맞출 수 있었어. 게임 마왕은 그림 속의 한자를 잘도 숨겨놓았구나. 다음 그림도 잘 살펴봐야지. 세 번째 문제입니다. 이야, 이번엔 정말 바다잖아. 바닷속에 물고기와 산호, 해초들이 가득해. 아까 강을 맞추면서 감이 왔지. 이번엔 바로 바다와 관련한 한자가 숨겨져 있을 거야. 여기 오른쪽 물고기들과 해초의 모양을 잘 살펴보면 그래! 이거야! 바다, 해! 이 한자는 바로 바다, 해 한자야. 정답입니다. 바다, 해. 바다를 뜻하는 한자이며 소리는 해입니다.
바닷속 물고기들아, 고마워. 너희들 덕분에 문제를 맞출 수 있었어. 게임 중지. 이대로라면 오공이 녀석이 게임 문제를 다 맞추기 뻔하지. 자, 지금부터는 시스템 대신 내가 게임 문제를 내주도록 하지. 지금부터 화면을 잘 보라고. 자, 이 물고기는 내가 얼마 전에 낚시로 잡은 아주 거대한 물고기다. 이 물고기는 무려 100kg나 되는 아주 거대한 물고기지. 자, 여기에 숨겨져 있는 한자는 무엇일까요? 뭐야? 갑자기 문제를 바꿔내는 게 어딨어? 정말 비겁하잖아. 비겁하면 뭐 어쩔 건데? 하지만 룰은 바뀌지 않았어. 화면 속에 한자가 숨겨져 있는 건 똑같으니까. 어디 한번 맞춰보시라. 정말 화가 나지만 한자가 숨겨져 있다면 찾을 수 있을 거야. 게임마왕이 분명 100kg라고 했지? 그리고 물고기는 세로로 누워있고, 물고기가 누워있는 모습이 한자 모양일지도 몰라. 모양을 따라 선을 그려보면, 그래, 알겠어. 100, 100kg의 물고기는 100, 100 한자를 숨겨두고 있었구나. 정답입니다. 100, 100. 숫자 100을 뜻하는 한자이며 소리는 100입니다. 저 녀석이 어떻게 맞춘 거지? 내가 말을 너무 많이 해서 그런가? 좋다. 그럼 이번엔 말을 하지 않고 문제를 하나 더 내도록 하지. 내가 아끼는 고래들아, 얼른 나와라. 5번째 문제입니다. 이번엔 갑자기 고래들이 나왔잖아. 어이, 게임마왕! 이 고래들이 한자랑 무슨 상관이 있어? 당연히 상관있지. 아니, 고래는 몸무게가 무려 1000kg가 넘는다고. 아이고, 이거 말릴 뻔했구만. 나 말 안 할 거야. 절대로 말 안 할 거라고. 그래, 아까 물고기처럼 이번에도 숫자와 관련한 거구나. 1000kg니까 숫자 1000이 관련된 한자인데. 알았다. 1000, 1000. 이 모양은 바로 1000, 1000 한자야. 정답입니다. 1000, 1000. 숫자 1000을 뜻하는 한자이며 소리는 1000입니다. 축하합니다. 모든 문제를 맞추셨으므로 한자문으로 가는 문이 열립니다. 아자자! 게임마왕, 나한텐 반칙해봐야 소용없다고. 비겁하게 굴어도 정정당당하게 문제를 맞출 수 있으니까 말이지. 그럼 한자문에서 만나자. 먼저 갑니다. 슝슝슝 슈슈슝. 아이고, 내가 급하게 문제를 바꿨는데도, 게다가 문제가 엄청 어려웠는데도 내가 치다니. 아이, 부끄러워. 아유, 부끄러워. 그래도 어디 따라가야겠지. 저기 한자 대마왕님, 이번엔 반드시 오고기 녀석을 막도록 하겠습니다요. 지금 번개 쏘지 마세요. 쏘지 마세요. 안녕 친구들. 다양한 그림들을 보면서 숨은 한자들을 잘 찾았지? 그래도 한자가 여럿이라 헷갈릴 수도 있을 거야. 그러니까 나랑 다시 한번 하나씩 살펴보자. 네, 천. 연못이나 계곡 같은 곳을 뜻하는 한자야. 소리는 천. 옛날엔 물이 졸졸 흐르는 개울이나 계곡이 많았어.
그래서 그런 곳이 있는 땅에 이 한자를 붙여서 불렀지. 대표적인 곳이 인천, 과천, 춘천. 여기에 천이 바로 내 천자라고. 그럼 다음 한자를 볼까? 강, 강. 강을 뜻하는 한자야. 소리는 강. 뜻과 소리가 같은 한자야. 우리나라에서 가장 큰 강은 어디지? 그래, 바로 한강이야. 한강의 강이 바로 이 한자지. 한강처럼 큰 강엔 사람들이 다닐 수 있게 다리가 많지? 그래, 이 한자도 그런 다리를 보고 만들어진 한자야. 오른쪽 모양이 강 위에 놓인 다리처럼 보이지? 정말 신기하지? 바다, 해. 바다를 뜻하는 한자야. 소리는 해. 오라? 혹시 이 한자를 보고 어미 모 한자를 떠올린 친구가 있어? 정말 대단한걸? 그래, 맞아. 바다는 모든 생명체가 태어난 곳이라 마치 어머니 같다고 옛날 사람들이 생각했어. 그래서 왼쪽엔 물을 뜻하는 점이 3개, 오른쪽엔 어미 모 한자가 붙어서 바다 해 한자가 된 거야. 우리나라는 동해, 서해, 남해 바다로 둘러싸여 있고 말이지. 좋았어. 이제 다음 한자를 보자. 100, 100. 숫자 100을 뜻하는 한자야. 친구들, 부모님하고 백화점 가본 적 있지? 그래, 백화점의 100이 바로 이 한자야. 파는 물건이 100개도 넘으니까 붙여졌지. 그리고 옛날엔 임금님이 다스리는 일반 사람들을 백성이라 불렀어. 사람이 100명도 넘게 있었으니까 말이야. 이제 오늘의 마지막 한자를 살펴볼 차례야. 일천, 천. 숫자 1000을 뜻하는 한자야. 100 다음에 0이 하나 더 붙으면 숫자 1000이지? 옛날 우리 조상님들은 이렇게 1000개나 되는 한자를 어릴 때부터 배웠어. 그걸 천자문이라고 불렀지. 나도 물론 배웠고 말이지. 이렇게 1000개의 한자를 배우면 세상을 보는 눈이 커지고 생각이 정말 넓어질 수 있어. 친구들도 나랑 같이 계속해서 한자를 찾아가다 보면 천자문을 금세 익힐 수 있을 거야. 그럼 친구들, 안녕!